มีครับ มีครับ เดี๋ยวผมมาฮึ ถ้าจะเอากี่ต้น ต้นสองต้น ต้นสองต้น สองต้นพอกับเกลือ เอาสักห้า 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 เป็นนี้แล้วนะ เสียงบ้านเฮานะ ถ่ายรูปไว้ก่อน ถ่ายปลา ออกมาถ่ายงาม หาที่ถ่าย พ่อหลวงไหม พ่อหลวง โอ้ สุดยอดเลย เอาละ ลอง